మధ్య తోటలో రంగురంగుల పువ్వుల్ని తెంపుకుపోయే స్వార్థం రంగు చొక్కాతోనే కనపడతావు. గడిచిన ఒంటరి కలల్ని ఆరబెట్టుకోవాలని నీ వేలు పట్టుకుని అడుగులేస్తానా? ఒక యుద్ధంలో సగం ఓడిపోయిన నన్ను పూర్తిగా ఓడించి మనం గెలిచాం కదా అంటూ నీ భాషలో నువ్వు నవ్వుతావు. పచ్చదనం ఆవరిన చెట్టులోంచి రాలిపోయే ఆకుల్లా నీ ఎండసోకి నాలోంచి నేను రాలిపోతుంటాను. నువ్వు మాత్రం నా శవం మీదుగా రోజు నీ గుహలోకి దర్జాగా నడిచిపోతుంటావు. నేను చెదిరిపోతున్న కళల్ని పదే పదే విడిసిపట్టుకుంటూ వందల చేతులతో రోజుల యంత్రాలని కనిపిస్తూ ఉంటాను. సాయంత్రం దేహానికి పుచ్చుకున్న గుండెల్ని జాగ్రత్తగా పెరిగి దూరంగా విసిరేస్తున్నప్పుడు ఎక్కడో చోట నీ నవ్వులు అతుక్కుంటాయేమో అని చూస్తానా? నాలుక బయటపెట్టి వికిరిస్తుంది నిరాశ. లోకం ఎప్పుడు నాలోంచి నడిచి వెళ్తుంది. లోకం ఎప్పుడు నాలోంచి నడిచి వెళ్తుంటుంది. ఈ లోకం కాడుకున్న రెండు చక్రాలు, ఆ చక్రాలను కలిపే ఇరుసులు నేనే. విషాదం ఏమిటంటే చివరికి ఆ చక్రాల కింద నలిగి నుంచైపోయే శరీరాన్ని నేనే. వీధుల్లో వందల వేల రక్తసిక్త దేహాలు గాను మళ్ళీ నేనే. ఈ వెన్నెముక లేని సగం ఆకాశం నాకే ముందు. నాకు కొత్త ఆకాశం కావాలి. సొంత కాళ్ళు చేతులు మెదడుతో పాటు మనసు ఉన్న ఆకాశాన్ని ఎప్పటికైనా నా చేతులతో నేను నిర్మించుకుంటాను. సొంత కాళ్ళు చేతులు మెదడుతో పాటు మనసు ఉన్న ఆకాశాన్ని ఎప్పటికైనా నా చేతులతో నేను నిర్మించుకుంటాను. ధన్యవాదాలు.